독일. 아, 독일. 네, 그때는 상당히 그 정부였는데 지금은 나무가 많이 들어가고 또 불을 이렇게 한번 넣으려면 하루 종일 그뭐 하려면 7, 8번은 문을 열어야 돼요. 네네, 그렇죠. 나무. 네, 먼지 나오지 엄청 불편해요. 이거 이제 하루에 한 번씩 해야 돼. 하루에 한 번씩요? 네, 아, 이게 불편하구나. 하루 저녁 하루 때면 이 정도 나와요. 그럼 하루에 한 번씩 해야 돼요. 그때 800 줬어요. 아, 그때 800이요? 네, 그때 800. 난로만? 날로만. 설치가 다 됐습니다. 연기도 안 나고 뭐 먼지도 안 나고 내가 볼 때는 좋은 것 같아요. 선택 잘한 것 같아요. 하여튼 사장님한테 감사하다고 좀 꼭 전해주십시오. 아유, 감사합니다. 네. 자, 강진의 이렇게 난로 교체 하는 곳에 왔습니다. 자, 여기는요. 자, 여기는 한옥집입니다. 한옥집. 저 위에는 목조로 되어 있고, 이 벽은 이제 황토 벽으로 되어 있는 목조 건물입니다. 자, 어떻게 교체하는지 한번 볼게요. 와, 이게 되게 유럽식 난로 같네요. 독일. 아, 독일. 네, 그때는 상당히 그 정부였는데 지금은 좀 그러네요. 아니, 지금도 되게 좋아 보이는데요? 여기도 튼튼하고. 야, 근데 이제 먼지가 많네요, 이게. 근데 이게 어디가 좀 고장나서 고장나서 그런 것이 아니라 네. 이제 그 문을 넣으면 네네. 재가 좀 많이 나오고 네네. 나무가 많이 들어가고 또 불을 이렇게 한번 넣으려면 하루 종일 그뭐 하려면 7, 8번은 문을 열어야 돼요. 네네, 그렇죠. 나무. 네, 먼지 나오지 엄청 불편해요. 이걸 열고 이렇게 열면 불이 확 나오고. 아, 지금도 이제 불을 안 뗐는데, 네, 네. 재가 조금 날리네요. 그렇죠. 이게 재가 이렇게 나오고 이제 이게 좀 이거 이제 하루에 한 번씩 해야 돼. 하루에 한 번씩요? 네, 네. 아, 이게 불편하구나. 하루 저녁 하루 때면 이 정도 나와요. 그럼 하루에 한 번씩 해야 돼요. 그런 점이 많아서 교체를 하려고 이제 사장님하고 몇 번 그 상의하고 이렇게 해가지고 또 잘해주신다 해서 교체하게 되었어요. 야, 이게 독일 난로인데, 네. 그 당시 때는 되게 비싸게 주고 샀을 것 같아요. 너무 튼튼해 보이고. 저희 집사람한테는 거짓말했어요. 처음에 살 때 550 줬다고 했는데 네. 그때 800 줬어요. 아, 그때 800이요? 네, 그때 800 줬어요. 난로만? 날로만. 아, 이제 본격적으로, 이제. 아니 이거 뭐야 이거? 설텐이 아니고 이건 뭐야? 조심하세요. 이제 난로 청소하는 거예요? 연통? 이야. 어우, 안에가 새카만해요. 여기서 이게 지금 녹이 굳은 거죠. 아. 어마어마하다. 하여간 그저 설치하고 한 번도 아직 뭐 청소나 한 번도 안 해봤어요. 그러니까 청소를 안 했던 것 같아. 네. 중간에 빛이 들어와. 그럼 뭐 거의 신다는 얘기인데. 아니 빛이 왜 이렇게 많이 들어오지? 연통이 완전히 나갔네. 그럼 교체를 해야 될 것 같은데. 이게 무쇠기 때문에 네. 목초에 녹아요. 아, 그래요? 녹아서 이게 지금 구멍이 난 상태예요. 보면은 그러네, 구멍이 났네. 구멍이 났어요. 밑에가. 아. 밑에가 여기 좌우로 쫙 그냥. 바깥의 상태를 한번 보러 가겠습니다. 아, 저기 이제 연통이 지금 구멍이 나는 상태예요. 그라인더가 아닐 것 같아. 이건 공사가. 아, 위치가, 야, 어렵습니다. 야, 연통 자체를 청소가 아니고 교체를 해야 돼요. 오래 써서 낡고 그 목초 때문에 찢어진 상태예요.
이렇게 찢어진 상태입니다. 쌀이 가서 아, 이거 잘못하면 불도 날 수 있는 상황인데, 야, 이런 거는 그때그때 교체를 꼭 해주셔야 됩니다. 자, 일단은 굴뚝을 다 철거를 했어요. 자, 지금 저 굴뚝도 사이사이에 지금 연기가 이렇게 샌다고 해서, 그러면은 이제 안에서 나무를 뗐을 때 난로에서 이렇게 빨아들이는 게 어렵거든요. 그래서 저것도 다시 교체를 하는 걸로 지금 해서. 자, 이렇게 연통도 설치가 잘 마무리돼서 설치가 끝나고 마지막으로 이제 불을 한번 피워보겠습니다. 자, 과연 연기, 냄새, 먼지는 뭐 당연히 안 나겠죠. 이때까지 많이 이렇게 촬영을 해봐서. 자, 불도 이렇게 쉽게 이렇게 탑니다. 불이요 너무 잘 타고 있습니다. 불 붙이기에는 너무 쉬운, 자, 이런 난로죠. 자, 안에는 이렇게 당연히 타니까 연기가 막 나는데 바깥으로는 나오지가 않아요. 그러고 지금 보니까 잘 타요. 열어보면? 이렇게 열어보면 이렇게 지금 연기가 안 나요. 원래 이 상태에서는 연기 나올 수도 있는 문제예요 이게. 빨리 들어가고 근데 다 빨려 들어가요. 네. 근데 왜냐면 아까 내가 충분히 3.5도 올려버렸어 아예. 네. 그리고 밑에는 바람에도 영향 안 받아요 크게. 그러니까 아마 그런 문제 없을 거예요. 이제 큰 나무는 이쪽까지 나와도 상관없죠. 여기까지 나오니 좋아. 나온 거죠. 그러면 여기도 열나. 네. 겁나 열나 그래도. 이렇게 해가지고 내화벽돌에 열이 가해지고 이 상태가 좋을 것 같아요. 마다이나 저녁에 잘 때 취침할 때 줄일 때 불을 좀 줄일 때. 쉴 때 이제 이렇게 이제 늘리고 이걸로 하는 거예요? 이렇게 하고 여기도 이제 좀 조절해야 돼. 이건 조절은 좀 지금은 하지 마시면 연통은 길도 들여야 되거든. 네. 연통이 지금 새 거기 때문에 네. 길이 들어야 되는데 줄여놓으면 목초에 껴요. 그러니까 이거는 당분간은 타브라 이 말이죠. 그렇죠. 세게. 지금도 세게 떼기 제일 좋아. 지금도 봐요. 어떤 게 여기 다 다뤄보니까 너무 많이 약간. 그 강력해 들어요. 이거 무겁네요. 멍청. 하여튼, 야, 이게 열었는데도 연기 냄새, 먼지가 일단 없죠. 일단 위에서 하는 게 좋은 것 같아요. 연통은 잘 된 거예요. 장애가 전혀 없다 보니. 설치하셨는데 좀 어때요? 마음에 들어요. 좋아요. 뭐가 제일 네. 마음에 드시는 것 같아요? 첫째 이제 그 앞에서 문을 열고 이렇게 나무를 넣고 또 이렇게 제칠 때 거기서 이렇게 했는데 이거는 뭐 전혀 그런 거 없고 여기서 바로 하니까 연기도 안 나고 뭐 먼지도 안 나고 내가 볼 때는 좋은 것 같아요. 선택 잘한 것 같아요. 하여튼 사장님한테 감사하다고 좀 꼭 전해주십시오. 아유, 감사합니다. 예. 그리고 제가 지금 동네 이장일도 맡고 있는데 앞으로 우리 집 놀러 오신 분들 많이 오시면 소개도 많이 할게요. 예, 감사합니다. 제가 써보고 느낌대로 얘기하고 그렇게 하랍니다. 네, 감사합니다. 감사합니다. 먼 길 오시느라 고생 많이 했습니다.